ప్రైజ్ ది లార్డ్. ప్రభునందు ప్రియ దేవుని పిల్లలకు మన ప్రభు అయిన యేసుక్రీస్తు వారి యొక్క నామములో మీ అందరికీ కూడా ఈ ఉదయకాల శుభాభివందనాలు తెలియజేస్తున్నాను. మరి ప్రియమైన దేవుని బిడ్డలారా, దేవుడు ప్రతి దినము కూడా యేసుతో నా పయనము నేనున్నంత వరకు ఈ కార్యక్రమం ద్వారాగా ఈ దిన దేవుని వాగ్దానం చేత మీ కుటుంబాన్ని బలపరుస్తున్నారని మేము నమ్ముచున్నాం. దేవుడు ఉదయకాల మేలులో కూడా మనతో మాట్లాడడానికి దేవుని యొక్క సందేశం మనకి ఇస్తూ ఉన్నాడు. యోబు గ్రంథము 8వ అధ్యాయము 7వ వచనం చదువుకుందాం. నీ స్థితి మొదట కొద్దిగా నుండినను తుదకి నీవు మహాభివృద్ధిని పొందుదవు అని దేవుడు మాట్లాడుతున్నాడు. నీ స్థితి మొదట కొద్దిగా ఉండినను తుదకు నీవు మహా అభివృద్ధిని పొందుదవు అని దేవుడు ఉదయకాల మేలలో మనతో మాట్లాడుతున్నాడు. నీ స్థితి ఎలా ఉన్నదో, నీ పరిస్థితి ఎలా ఉన్నదో, నీ కుటుంబ స్థితులు ఎలా ఉన్నాయో గాని దేవుడి ఉదయకాల మేలలో మనల్ని ప్రేమించి తుదకు నువ్వు మహా అభివృద్ధిని పొందుతావని మాట్లాడుతూ ఉన్నాడు. ప్రియ సహోదరుడా, ప్రియ సహోదరి, యోబు జీవితంలో ప్రియమైన దేవుని బిడ్డలారా, ఎన్నో పరిస్థితులను ఎదుర్కొన్నప్పుడు దేవుడు యోబుని హెచ్చించాడు. రెండింతలుగా దేవుడు హెచ్చించి యోబుని గణపరిచినట్లుగా లేఖనాలు చెప్పబడుతున్నాయి. పోగొట్టుకున్న దానికంటే రెండింతలుగా దేవుడు ఇచ్చి యోబుని సంతోషపరిచాడు. ప్రియమైన దేవుని బిడ్డలారా, యోబు జీవితంలో జరిగినట్లుగా నీ జీవితంలో రెండింతల కృపని నువ్వు పొందుకోవాలని ఉదయకాల మేల్లో ఆశపడుతున్నావేమో. అనేకమైన కష్టాల చేత, బాధల చేత, ఇబ్బందుల చేత, నీ కుటుంబంలో ఎదురవుతున్న సమస్యల చేత, నీ ఆర్థిక పరిస్థితుల చేత, నీ అనారోగ్యాల చేత నువ్వు కుమిలిపోతూ, బాధపడుతూ, ఆలోచిస్తూ, చింతిస్తున్నావేమో. ఈ ఉదయకాల ఏ పరిస్థితులు నీ మాటను వింటున్నావు గాని ప్రియమైన దేవుని బిడ్డలారా, దేవుడు నిన్ను మహా అభివృద్ధికరంగా ఆశీర్వదించాలని ఆశపడుతూ ఉన్నాడు. మహా అభివృద్ధికరంగా దీవించాలని ఆశపడుతూ ఉన్నాడు. నీ ప్రతి పనిలో, ప్రతి చోట, నీ ఉద్యోగంలో, నీ వ్యాపారంలో, నీ చేతి పనులలో, నీ బిడ్డల జీవితాలలో దేవుడు మహా అభివృద్ధికరంగా ఆశీర్వదించాలని ఆశపడుతూ ఉండగా ఈ ఉదయకాల మేళలో నీవు కూడా దేవుని వైపు తిరిగి, ఆయన మాటల వైపు తిరిగి, యోబు వలె పరీక్షల్లో నిలబడి ఆ యొక్క ఎదుర్కొని ప్రతి ఒక్క సమస్యను ఎదుర్కొని దేవుడు నీకు సహాయం చేయగలిగిన వాడు. యోబుని హెచ్చించిన దేవుడు నన్ను హెచ్చిస్తాడని నమ్మకం కలిగి పవిత్రతని కాపాడుకొనొచ్చు, ప్రార్థనా జీవితాన్ని కాపాడుకొనొచ్చు, దేవుని యందు నిరీక్షణ కలిగి గాను నువ్వు ప్రార్థించగలిగితే నీ దేవుడైన యెహోవా నీ స్థితిని మార్చగలిగిన వాడు, నీ అవసరతలు తీర్చగలిగిన వాడు, నీ అక్కర్లు తీర్చగలిగిన వాడు గనుక నీ దేవుడైన యెహోవా నిన్ను విడిచే దేవుడు కాదని మరొకసారి ఉదయకాల వేళలో బాధపడుతున్న వారికి, వేదన చెందుతున్న వారికి, కన్నీరు విడుస్తున్న వారికి, దుఃఖం చేత నిండిపోయిన వారికి ఈ ఉదయకాల వేళలో నిన్ను మహాభివృద్ధికరంగా మారుస్తానని దేవుడే చెబుతూ ఉండగా నువ్వు దేవుని వైపు చేతులెత్తి ప్రార్థించగలిగితే ఈ ఉదయ కాలం వేళలో నీ స్థితిని చూసి బాధపడ్డావేమో, ఇదిగో నీ ఆర్థికాలను చూసి ఆలోచించి చింతించి ఏంటి మా పరిస్థితి అని కృంగిపోయావేమో. ఇక నువ్వు కృంగిపోవలసిన అవసరం లేదు. ప్రియ సహోదరుడా, ప్రియ సహోదరి, దేవుడు నీ స్థితిని మార్చబోతూ ఉన్నాడు గనుక ఈ ఉదయకాలాన్ని క్రీస్తుతో కలిపి యోబు వలె నువ్వు ప్రార్థన నిరీక్షణ కలిగి దేవుని వైపు చేతులెత్తగలిగితే ఆ ప్రభువు నీ స్థితిని మహా అభివృద్ధికరంగా మార్చునుగాక. ప్రార్థన చేసుకుందాం, కళ్ళు మూసుకుందాం. తండ్రి, నీ స్తోత్రాలు, స్తుతులు నాయన. ఇదిగో మొదట నీ స్థితి కొంచెమే ఉండినాను, తుదకి నువ్వు మహా అభివృద్ధి చెందుతావని మీరు ఇచ్చిన వాగ్దానం బట్టి స్తోత్రాలయ్యా. ఎంతమంది బిడ్డలు ఈ వాగ్దానాన్ని వింటున్నారో, వింటున్న ప్రతి బిడ్డకు తండ్రి నాయన వాగ్దానాన్ని నెరవేర్చమని ప్రార్థిస్తున్నాం తండ్రి. నీ స్తోత్రాలు. యోబు జీవితంలో తండ్రి నాయన ఎక్కడ తండ్రి నాయన లోకాన్ని అంటనివ్వకుండా తండ్రి నాయన, మనుషుల మాటలు అంటనివ్వకుండా తండ్రి నాయన, లోకం వైపు తిరగక తండ్రి నాయన, వాళ్ళ మాటలు వీళ్ళ మాటలు వినక తండ్రి నాయన, ఎన్నో పరిస్థితుల మధ్య నీ వైపు నిలబడి నిరీక్షించి నన్ను స్తుతించినందున యోబుని మీరు ఎంత గొప్పగా ఆశీర్వదించారో మేము లేఖనాలు చదువుకున్నాం తండ్రి. ఈ ఉదయకాల వేళలో ఎంతమంది కన్నీరు విడుస్తున్నారు, బాధ చేత కృంగిపోతున్నారు, వేదన చేత నలిగిపోతున్నారు, అవసరాలు తీర్చబడక నాయన, కుటుంబంలో ఉన్న వ్యక్తులు మార్చబడక తండ్రి నాయన ఎన్ని వేదనలు చెందుతున్నారు ప్రభా. ఇదిగో నీ స్థితిని మహా అభివృద్ధికరంగా మారుస్తానని మీరు చెప్పిన మాటను బట్టి నాయన ప్రతి సమస్య నుండి విడుదల కలిగించండి, ప్రతి బలహీనత నుంచి విడుదల కలిగించండి, ప్రతి కష్టం నుంచి విడుదల కలిగించండి, ప్రతి కన్నీరుని తుడిచివేయండి ప్రభా. చదువుతున్న బిడ్డలకి, ఉద్యోగాలు చేస్తున్న బిడ్డలకి, వ్యాపారాలు చేస్తున్న బిడ్డలకి మహా అభివృద్ధిని దయచేయమని ప్రార్థిస్తున్నాం తండ్రి. కుటుంబాల సమస్యల చేత, భార్య భర్తల మధ్య సమస్యల చేత వేధించబడుతున్న విడుదల కలగచ్చమని ప్రార్థిస్తున్నాం
ప్రార్థిస్తున్నాం తండ్రి. ఎంతమంది కోర్టు గొడవలతో నలిగిపోతున్నారు, విడుదల కలగచ్చామని ప్రార్థిస్తున్నాం. ఎంతమంది తండ్రి వ్యాపారాలు చేసిన కలిసి రాక ఎన్ని బాధలు పడుతున్నారు, వారికి మహాభివృద్ధిని దయచేయమని ప్రార్థిస్తున్నాం. చంటి బిడ్డల మొదలుకొని పెద్దవారి వరకు అందరికీ నీ మహాభివృద్ధికరమైన కృపను దయచేయమని నజరేయుడైన యేసుక్రీస్తు నామములో ఉదయకాలంలో ప్రార్థిస్తూ ఉండగా ఈ రోజు పెళ్లి రోజు పుట్టినరోజు జరుగుతున్న ప్రతి కుటుంబ సభ్యులకి నాయన మీ దీవెనను నిండుగా కలగచేయమని యేసయ్య నామములో అడిగి వేడుకొనిచున్నాము తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. మై గాడ్ బ్లెస్ యు. అందరికీ వందనాలు.